그럼 바로 얘기해버릴게 그냥. 네, 됐어요. 안녕하세요. 강쌤 철물입니다. 지금 시간은 밤 11시가 됐네요. 수영하고 와서 갑자기 생각이 나서 오늘은 그냥 편집 없이 그냥 풀로 영상을 하나 담아보려고 하는데요. 오늘 뭐 하려고 하냐면 우리가 일반적으로 집에 서커보드가 이렇게 달려 있어요. 시공이 돼 있죠. 이렇게 서커보드가 천정도 서커보드가 돼 있고요. 자, 이 서커보드에 우리가 선반을 달거나 뭐 어떤 액자를 달거나 물건을 달 때, 뭐 TV를 달 때 서커보드에 피스를 받게 되면은 이게 밀려 나와요. 힘을 못 받죠. 그래서 우리가 석고 앙카, 뭐 동공 앙카, 토우 앙카 이렇게 석고에 관련된 앙카들을 우리가 받고 어떤 물건을 고정을 하는데요. 자, 오늘 영상은 제가 이런 앙카들을 필요 없이 제가 간단하게 그냥 바로 석고보드에 피스를 단단하게 고정할 수 있는 방법을 알려드리도록 하려고 합니다. 잘 보시기 바랍니다. 자, 우리가 석고 이렇게 벽에 보면은 보통 이 속에 나무가 있어요. 이 나무를 찾으면 돼요. 나무를 찾으면 되는데 보통 간격이 벽 같은 경우는 300으로 이렇게 띄어져 있어요, 지금. 그러니까 예를 들어서 석고가 여기 이 속에 나무가 이렇게 박혀 있으면 한 300 요 정도, 여기에서 또 한 300 간격으로 지금 석고보드가 나무가 지금 들어가 있어요. 자, 제가 그럼 그 찾는 방법을 알려드리겠습니다. 자, 요겁니다. 자석. 요 자석을 제가 준비해 왔는데요. 잘 보세요. 보셨나요? 지금 이 줄에 지금 상이 있다는 거예요. 나무가 있어요, 지금. 그래서 요쪽 일자로는 다 나무예요, 지금. 그러면 여기에다 피스를 박으면 돼요, 지금. 이 간격에다가. 또 이렇게 내려오다 보면은 안 붙어요. 왜 그러냐면은 이 속에 사둘둘이라는 타카핀이 지금 박혀 있기 때문에 쭉 내려오다 보면은 또 어딘가에 붙을 거예요. 예, 이런 식으로. 그죠? 자, 이게 300 간격으로 나눠져 있어요. 한 뼘이 200인데, 자, 요 정도 오겠죠. 300이면은 또 요 정도 와서 이쪽으로 오다 보면은 여기 어딘가에 지금 사둘둘 지금 피스로 고정이 돼 있는 철심이 있을 거예요. 이렇게 올라가다 보면 이렇게 딱 붙죠. 자, 이 300 간격에 무조건 상들이 있다는 소리예요, 지금. 이해 가시나요? 자, 이런 식으로 찾아가지고 TV를 달든 뭐 액자를 달든 뭐 어떤 선반을 달든 나무를 이렇게 찾아가지고 거기에다 피스를 박으면 단단히 고정이 되겠죠. 자, 이건 벽에 관련된 거고요. 또 잠깐 제가 천정에 관련된 거 알려드리겠습니다. 천정에는 이리 와보세요. 우리가 조명을 달 때 이렇게 보시면은 상이 얘도 마찬가지로 나무가 이렇게 속에 있어요. 근데 이 지금 천정 같은 경우는 보통 일반적으로 여기도 300에 300으로 있는데 여기 한번 일단 볼게요. 자, 조금 멀리서 해도 돼요. 조금 멀리로 가도 돼요. 자, 여기에 지금 식탁등이 여기에 있어요. 근데 이 식탁등이 여기에 지금 달고 싶은데 식탁이 여기 있는데 근데 좀 멀어져 있죠. 자, 여기다 식탁등을 달고 싶은데 석고예요, 이게. 안 붙죠. 네. 자, 상이 분명히 어딘가에 있는데 계속 이렇게 찾아야 돼요. 딱 붙네요, 여기 바로. 그죠? 자, 그러면 여기에 나무가 지금 쭉 있다는 거예요, 지금. 이도 쭉 갈수록 나무가 있다는 거예요, 지금. 그죠? 근데 옆으로 오면 없어요. 떨어지죠. 떨어져요, 그냥. 여긴 있네요. 여기도 있고. 지금 사둘둘 핀이 여기 다 박혀 있어요, 지금. 이런 식으로.
또 마찬가지로 천정도 여기도 한 뼘 지나서 여기 자 요쯤에 지금 또 하나가 있다는 거예요. 그러면 일로 와서 한번 해볼게요. 네, 여기 있네요. 그죠? 뭐 너무 가까이 안 가도 돼. 멀리 가도 돼요. 네. 자, 이 간격이 지금 300 간격이 여기 있다는 거예요. 상이. 여기 나무가 있고 여기 나무가 있고 물론 또 일로 오면은 300 여기 나무가 있겠죠. 자, 그래서 이런 식으로 속에 안 들여봐도 속에 나무를 찾을 수 있는 방법이 있어요. 뭐 이거는 자석만 있으면 예, 조금만 갖다 대보면은 여러분들 다 찾을 수 있어요. 그러니까 이런 팁들을 모르시기 때문에 석고왕카 뭐 박아가지고 찾아서 고정하고 이렇게 안 하셔도 이렇게 나무를 찾으셔가지고 피스만 잘 나무에다 박으면 어떤 물건이든 예, 단단하게 고정이 되겠죠. 오늘은 제가 이렇게 간단하게 여러분들 가정에 선반 뭐 조명 뭘 달든 이런 식으로 찾아가지고 달면은 될 것 같습니다. 자, 오늘은 여기까지 하겠습니다. 또 더 좋은 영상 올려드리도록 하겠습니다. 감사합니다.